हाय फ्रेंड्स, वेलकम बैक टू माय चैनल। सो ईरोज़ वीडियो लो मनम डॉक्यूमेंट शेयरिंग सबमिशन्स अंड पीडीएफ फॉर वर्ड डॉक्यूमेंट्स मनम ए विधंगा सबमिट चेयाली, सो दानि गुरिंचि डिस्कस चेद्दाम। मीरु इंतवरकु मन चैनल नि सब्सक्राइब चेसुकोकपोते सब्सक्राइब चेसुकोंडि, लाइक शेयर चेसि सपोर्ट चेयंडि। सो फस्ट डॉक्यूमेंट शेयरिंग और पीडीएफ शेयरिंग मीन्स सबमिटिंग डॉक्यूमेंट इन टॉप साइड्स ऑफ डॉक्यूमेंट्स। मन की इंटरनेट लो डॉक्यूमेंट शेयरिंग साइट्स अनेवि अवेलेबल गा उंटाई। सो आ डॉक्यूमेंट शेयरिंग साइट्स लो मनम मन डॉक्यूमेंट्स नी पब्लिश चेयाली, अपलोड चेयाली अन्नमाट। सो यू हैव टू प्रिपेयर डॉक्यूमेंट्स लाइक पीडीएफ वर्ड विथ कंटेंट, इमेजेस, वेब एंड सोशल लिंक्स, कॉन्टैक्ट डीटेल्स ऑफ योर बिजनेस एंड सबमिट दोज डॉक्यूमेंट्स ऑन डॉक्यूमेंट सबमिशन साइट्स। सो मन डॉक्यूमेंट सबमिशन्स ए विधंगा चेयाली अंटे, सो मन पीडीएफ फॉर्मेट लेदा वर्ड फॉर्मेट लो मन ओक डॉक्यूमेंट नी प्रिपेयर चेसुकोवाली। सो दांट्लो एमेम डीटेल्स उंटाय अंटे, मन बिजनेस लेदा मन सर्विसेस और मन कंपनी की संबंधी कोंत इन्फॉर्मेशन ने मन अक्कड ओक आर्टिकल लागा रायाली। सो दांट्लो इमेजेस यूज चेयाली, कंटेंट यूज चेयाली। सो मन वेब लिंक्स अंटे वेबसाइट लिंक्स, सोशल लिंक्स, सोशल मीडिया लिंक्स, तरह मन कॉन्टैक्ट डीटेल्स अंटे फोन नंबर एंड ईमेल अड्रेस, सो इलांटिवन्नी मनम आर्टिकल रूप में रासी दाने पीडीएफ और वर्ड फॉर्मेट लो मनम दाने सेव चेसुकोनी तरवा मनम इंटरनेट लो सर्च चेयाली डॉक्यूमेंट शेयरिंग सबमिशन साइट्स अनि। सर्च चेस्ते मन की नंबर ऑफ साइट्स वस्ताई, सो वाटलो मनम साइट्स लो साइट्स ओपन चेसी, सो वाटलो लॉगिन रजिस्टर अय्यि तर्वात मनम मन डॉक्यूमेंट्स एदैते मनम प्रिपेयर चेसुकुन्नामो आ डॉक्यूमेंट्स मनम सबमिशन चेस्तां अन्नमाट। सो दीन्ने डॉक्यूमेंट शेयरिंग सबमिशन्स अंटाम। सो डॉक्यूमेंट शेयरिंग सबमिशन्स वल्ल मनकु अड्वांटेजेस एंटि अंटे, इट इंप्रूव्स लिंक पॉपुलारिटी। सो लिंक पॉपुलारिटी इंप्रूव चेस्तुंदि एंड इंप्रूव्स ट्राफिक। सो ट्राफिक एक्कुव ट्राफिक रावडानिकि मनकि हेल्प अवुतुंदि एंड इंप्रूव्स ब्रांड और ऑनलाइन रेप्युटेशन। सो मन ब्रांडिंग अनेदि इंक्रीज अवडानिकि इंप्रूव अवुतुंदि, अलागे ऑनलाइन रेप्युटेशन अनेदि पेरुगुतुंदन्नमाट। सो क्रिएट्स एंड ट्राफिक, मन वेबसाइट कि ट्राफिक वच्चेला ఇవి మనకి హెల్ప్ అవుతాయన్నమాట। సో ఇక్కడ కొన్ని డాక్యుమెంట్ షేరింగ్ సబ్మిషన్ సైట్స్ మెన్షన్ చేశాను। సో issue.com, slideshare.net, dropbox.com అండ్ scribe.com। సో ఇవి కాకుండా సో నెంబర్ ఆఫ్ డాక్యుమెంట్ షేరింగ్ సబ్మిషన్ సైట్స్ మీకు ఆన్లైన్లో అవైలబుల్గా ఉన్నాయి। సో మీరు సెర్చ్ చేసి గూగుల్లో అక్కడి నుంచి సైట్స్ అన్ని కూడా లిస్ట్ చేసుకొని వాటిలో మీరు మీ డాక్యుమెంట్ సబ్మిషన్స్ని చేసుకోవచ్చు। ఇప్పుడు నేను issue.comకి సంబంధించి issue.com వెబ్సైట్లో డాక్యుమెంట్ని ఏ విధంగా సబ్మిట్ చేయాలో చూపిస్తాను। సో issue అనే పిడిఎఫ్ సబ్మిషన్స్ సైట్లో ఏ విధంగా మన పీడిఎఫ్ని సబ్మిట్ చేయాలో చూపిస్తాను। ఇక్కడ జస్ట్ మీరు issue.com అని టైప్ చేయండి, టైప్ చేసి ఎంటర్ చేస్తే మీకు సైట్ ఓపెన్ అవుతుంది। సో వెబ్సైట్ ఓపెన్ అయిన తర్వాత మీరు ఫస్ట్ ఏంటంటే రిజిస్టర్ అవ్వాలన్నమాట, మీ ఈమెయిల్ తోటి రిజిస్టర్ అవ్వాలి। సో ఆల్రెడీ మీకు అకౌంట్ ఉంటే దీంట్లో లాగిన్ అయిపోయి అక్కడ నుంచి మీరు ఫ్రీ పీడిఎఫ్ ఆర్ డాక్యుమెంట్స్ పీడిఎఫ్ లేదా వర్డ్ డాక్యుమెంట్ షేరింగ్ చేయొచ్చు। సో ఇక్కడ నేను ఫస్ట్ రిజిస్టర్ ఎలా చేసుకోవాలో చూపిస్తాను। ట్రై నౌ పైన క్లిక్ చేయండి, సో ఇలా ఓపెన్ అవుతుంది। ఇలా ఓపెన్ అయిన తర్వాత ఇక్కడ ప్లాన్స్ ఇచ్చారు, సో మనం ఫ్రీ అకౌంట్ క్రియేట్ చేసుకుంటున్నాం కాబట్టి గెట్ స్టార్టెడ్ పైన మీరు క్లిక్ చేయండి। క్లిక్ చేసిన తర్వాత ఇక్కడ ఫస్ట్ నేమ్ ఇవ్వండి అండ్ లాస్ట్ నేమ్ ఇవ్వండి, ఇక్కడ మీ ఈమెయిల్ ఐడి ఇవ్వండి, ఈమెయిల్ తర్వాత పాస్వర్డ్ ఇవ్వండి,
యూజర్ నేమ్. యూజర్ నేమ్ ఇచ్చిన తర్వాత ఇక్కడ యాక్సెప్ట్ టర్మ్స్ అండ్ కండిషన్స్ పైన క్లిక్ చేయండి. తర్వాత సైన్అప్ పైన క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత ఒక వెరిఫికేషన్ కోడ్ వస్తుంది, ఆ కోడ్ని ఇక్కడ ఎంటర్ చేయండి. సో దానికోసం మనం మన ఈమెయిల్ ఓపెన్ చేయాలి. సో ఇక్కడ చూడండి, మన మెయిల్ ఓపెన్ చేస్తే ఇక్కడ మెయిల్లో ఇష్యూ తోటి మనకు ఒక కోడ్ అనేది పంపించారు వాళ్ళు. సో ఈ కోడ్ని తీసుకొని మనం అక్కడ పేస్ట్ చేయాలన్నమాట. సో కాపీ చేసుకొని జస్ట్ ఆ ఇష్యూ సైట్కి వెళ్ళి ఇక్కడ ఎంటర్ చేయాలి. ఎంటర్ చేసిన తర్వాత వ్యాలిడేట్ పైన క్లిక్ చేస్తే అకౌంట్ అనేది మనది వ్యాలిడేట్ అయిపోయింది. సో ఇప్పుడు మన యూజర్ ప్రొఫైల్ ఇక్కడ ఉంటుందన్నమాట. సో మనం లాగిన్ అయ్యాము కాబట్టి ఇక్కడ మనకి మన అకౌంట్ యూజర్ మన యూజర్ అకౌంట్ అనేది సో ఇక్కడ డిస్ప్లే అవుతుంది. సో తర్వాత ఇప్పుడు మనం పీడిఎఫ్ సబ్మిషన్ ఏ విధంగా చేయాలంటే ఇక్కడ డ్రాగ్ అండ్ డ్రాప్ యువర్ ఫస్ట్ డాక్యుమెంట్ అని ఇచ్చింది. ఇక్కడ ఏమేమి చేయొచ్చు అంటే మనం వాళ్ళు ఏమేమి యాక్సెప్ట్ చేస్తారంటే పీడిఎఫ్ డాక్యుమెంట్స్ అండ్ పీపీటీ, ఆర్టీఎఫ్, డాక్, డాక్స్, సో ఇవన్నీ యాక్సెప్ట్ చేస్తారనమాట. సో ఇప్పుడు మనం పీడిఎఫ్ డాక్యుమెంట్ సబ్మిట్ చేస్తున్నాం కాబట్టి ఫస్ట్ అది మనం మన డివైస్ నుంచి మన కంప్యూటర్ నుంచి అప్లోడ్ చేయాలనుకుంటున్నాం కాబట్టి సో దీనిపైన క్లిక్ చేయండి. డ్రైవ్ నుంచి అయితే డ్రైవ్ ఆర్ డ్రాప్ బాక్స్ అయితే డ్రాప్ బాక్స్. సో మనం డివైస్ నుంచి అప్లోడ్ చేస్తున్నాం కాబట్టి డివైస్ పైన క్లిక్ చేసి, సో ఆల్రెడీ నేను ముందే ఈ డాక్యుమెంట్ ప్రిపేర్ చేసి పెట్టుకున్నాను. సో దాన్ని అప్లోడ్ చేస్తున్నాను, అప్లోడ్ అవుతుంది. ఓకే, ఇప్పుడు మన ఇమేజ్ అప్లోడ్ అయింది. సో దీన్ని మీరు కొంచెం కిందకి స్క్రోల్ చేస్తే సో ఇక్కడ టైటిల్ అడుగుతుంది అనమాట, దానికి సంబంధించిన డీటెయిల్స్ ఇవ్వాల్సి ఉంటుంది మనం. సో దాని టైటిల్ ఇద్దాం, డిజిటల్ మార్కెటింగ్ ఫ్రీలాన్సర్ టైటిల్. సో టైటిల్తో పాటు మనం డిస్క్రిప్షన్ కూడా యాడ్ చేయాలి. సో డిస్క్రిప్షన్ కూడా యాడ్ చేయండి. ఇక్కడ గ్రామర్ ఎర్రర్స్ ఏమైనా ఉంటే తీసేయండి. డిస్క్రిప్షన్ యాడ్ చేసిన తర్వాత ఇక్కడ టైప్ సెలెక్ట్ చేసుకోండి, ఏ టైప్ సబ్మిషన్ ఇది. ఇక్కడ మనం ఎడిటోరియల్ కాదు ప్రమోషనల్, మనం ప్రమోట్ చేయడం కోసం వారు మార్కెటింగ్ కోసం చేసుకుంటున్నాం కాబట్టి సో మార్కెటింగ్ పైన క్లిక్ చేస్తున్నాం. బుక్ అయితే బుక్, లేకపోతే అదర్ కూడా సెలెక్ట్ చేసుకోవచ్చు. మనం ప్రమోటింగ్ పర్పస్ కాబట్టి ఇది సెలెక్ట్ చేసుకున్నాం. సో తర్వాత బ్యాక్ డేట్ అవసరం లేదు, డిటెక్ట్ లింక్స్ ఇవేం అవసరం లేదు. ఇది మాత్రం ఇంపార్టెంట్, అవైలబిలిటీ ఏంటంటే మనకు పబ్లిక్ అని ఉంచాలి. సో తర్వాత సెట్టింగ్స్లోకి వచ్చి వేవ్ చేయకుండా నెక్స్ట్ ఇక్కడ పబ్లిష్ నౌ అని ఉంది కదా, దానిపైన క్లిక్ చేస్తే మనది పబ్లిష్ అయిపోతుంది అన్నమాట. సో యువర్ లైవ్ ఆన్ ఇష్యూ నౌ, స్ప్రెడ్ యువర్ కాంటెంట్ టు ద రెస్ట్ ఆఫ్ ద వరల్డ్. పబ్లిష్ అయిపోయింది. సో ఆన్లైన్లో మనది లైవ్గా ఉందని చెప్తుంది. సో మీరు ఈ డాక్యుమెంట్ ఈ లింక్ను షేర్ చేయాలంటే ఇక్కడ కాపీ పైన క్లిక్ చేసి మీరు దీన్ని షేర్ చేసుకోవచ్చు అన్నమాట. సో పబ్లిష్ అయిన మన సబ్మిషన్ ఎలా ఉంటుందో చూడాలి అనుకుంటే వ్యూ లైవ్ ఆన్ ఇష్యూ పైన క్లిక్ చేస్తే లైవ్గా మన సబ్మిషన్ ఏ విధంగా ఉందో చూడొచ్చు. సో ఇలా కనిపిస్తుంది అన్నమాట. సో ఇక్కడ ఒకటే డాక్యుమెంట్ కాదు, మనం మల్టిపుల్ డాక్యుమెంట్స్ కూడా యాడ్ చేసుకోవచ్చు. మల్టిపుల్ డాక్యుమెంట్స్ యాడ్ చేసుకుంటే మనకి అక్కడ ఒక స్లైడ్ షో లాగా వస్తుంది అన్నమాట. సో ఇంక ఇక్కడ ఇది స్టోరీ ఇన్సైడ్ ఇక్కడ ఏం లేవు కాబట్టి మనకి చూపించట్లేదు. సో డీటెయిల్స్ విషయాన్ని డీటెయిల్స్ పైన క్లిక్ చేస్తే మనం ఇచ్చిన డీటెయిల్స్ అన్నీ ఇక్కడ కనిపిస్తాయి అన్నమాట. సో మనం డిస్క్రిప్షన్ ఇచ్చాం కదా, ఈ డిస్క్రిప్షన్లో మనం నేనైతే నా వెబ్సైట్ లింక్ కూడా ఇచ్చాను ఇక్కడ. సో ఇక్కడ మనకి బ్యాక్ లింక్ అయితే క్రియేట్ అవ్వదు, కానీ మనకి ట్రాఫిక్ వచ్చే ఛాన్స్ అయితే ఉంటుంది. సో ఎవరైనా మనం ఈ పీడిఎఫ్లో మనం పీడిఎఫ్ సబ్మిషన్లో మనం ఇచ్చిన ఇన్ఫర్మేషన్
జూమ్ చేసి చూస్తే ఇది ఇలా కనిపిస్తుంది. సో దీంట్లో ఇన్ఫర్మేషన్ ఏదైనా యూజర్ చూసినప్పుడు, ఫర్ ఎగ్జాంపుల్ వాళ్ళకి నచ్చి మన సర్వీసెస్ కావాలి అని వాళ్ళు అనుకుంటే, సో వాళ్ళు డైరెక్ట్గా మనతోటి కాంటాక్ట్ అవ్వచ్చు. ఇక్కడ ఏంటంటే మనకి లింక్స్ కూడా ఇక్కడ వర్క్ చేస్తాయన్నమాట. సో ఫర్ ఎగ్జాంపుల్ దీని పైన క్లిక్ చేస్తే మనకి వాళ్ళకి నా వెబ్సైట్ అనేది ఓపెన్ అవుతుంది డైరెక్ట్గా. సో వాళ్ళు మనల్ని కాంటాక్ట్ చేయొచ్చు, లేకపోతే ఇక్కడ మనం కింద ఇచ్చే డీటెయిల్స్, ఈ డీటెయిల్స్ చూసుకొని కూడా వాళ్ళు మనల్ని కాంటాక్ట్ చేయొచ్చు. సో అందుకే మనం ఇక్కడ ఏంటంటే మన వెబ్సైట్ లింక్ కానీ మన కాంటాక్ట్ నెంబర్స్, ఈమెయిల్ ఐడి ఇవన్నీ ఇవ్వాలి అన్నమాట. సో గైస్, ఈ విధంగా మనం పీడిఎఫ్ సబ్మిషన్స్ ఆర్ డాక్యుమెంట్ సబ్మిషన్స్ అనేవి చేయొచ్చు అన్నమాట.